안녕하세요. 오늘은 역류성 식도염의 기침 때문에 밤잠을 설칠 때 해결책에 대해 알아보겠습니다. 역류성 식도염은 위산이 식도로 역류해 염증을 일으키는 질환으로 흔히 밤에 기침을 유발해 수면을 방해합니다. 이를 완화하기 위해 다음의 방법을 시도해보세요. 첫째, 식사 후 최소 2시간 동안 눕지 않는 것이 좋습니다. 이는 위산이 역류하는 것을 방지하는 데 도움을 줍니다. 둘째, 머리를 약간 높이는 것도 유용합니다. 베개나 침대 머리 부분을 올려주면 중력으로 인해 위산 역류를 줄일 수 있습니다. 셋째, 카페인, 초콜릿, 매운 음식 등 기름진 음식은 피하는 것이 좋습니다. 이러한 음식들은 위산 분비를 촉진할 수 있습니다. 넷째, 흡연과 음주를 자제하세요. 이 두 가지는 식도 발약근을 약화시켜 역류를 악화시킵니다. 마지막으로 증상이 심할 경우에는 전문의의 진단과 약물 처방을 받는 것이 필요합니다. 적절한 치료와 생활 습관의 변화로 건강한 잠을 되찾을 수 있습니다. 오늘 정보를 통해 깊은 숙면을 취하시길 바랍니다. 도움이 되셨다면 구독과 좋아요 부탁드립니다. 감사합니다.